สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวเอ็กตร้าเนาะครับเนาะ งวดวันที่ 20 เนาะพี่น้องเนาะ สำหรับลาวเอ็กตร้างวดวันที่ 20 เนาะครับเนาะ นี่ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ ผลมันออกก็คือ 086 กับ 33 เด้อพี่น้องเด้อ ผลมันออกเนาะ นี่ 086 กับ 33 เนาะ ให้ 23 ออก 33 ให้ 22 ออก 33 เนาะพี่น้องเนาะ โอ้ย ก็ถือว่าหลุดเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ หลุดก็คือหลุดเนาะครับเนาะ หลุดเด้อพี่น้องเด้อ มื้อนี้สำหรับลาวเอ็กตร้าเฮาเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 21 เนาะพี่น้องเนาะ บัดนี้ งวดวันที่ 21 ตุลาเด้อพี่น้องเด้อ มื้อนี้สำหรับหวยลาวเอ็กตร้าเนาะครับเนาะ ก็ตามกันต่อเนาะพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ นี่ ลาวเอ็กตร้า สำหรับลาวเอ็กตร้างวดวันที่ 21 เด้อพี่น้อง ก็มาเบิ่งนำกันเนาะ สำหรับเด่นมื้ออื่นเนาะ ให้เด่น 4 กับ 5 เด้อพี่น้องเด้อ นี่สำหรับลาวเอ็กตร้ามื้ออื่นเนาะ บ่าวให้เด่น 4 กับ 5 พี่น้อง เด่น 4 กับ 5 นะครับเนาะ ในสำหรับลาวเอ็กตร้าเฮา เพราะฉะนั้นก็เอามาจับคู่นำกันเลยเนาะพี่น้องเนาะ จับคู่นำกันเลยครับพี่น้อง 40 43 46 48 50 บ่าวเขียนตัวบ่ใหญ่เนาะพี่น้อง 53 56 58 นี่เนาะ สำหรับแนวทางลาวเอ็กตร้ามื้ออื่นเนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะ สำหรับสามตัวมีเดียว 248 เนาะพี่น้องเนาะ นี่ ไผมักก็เป็นแนวทางเนาะ สำหรับเด่นก็เด่น 4 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อครับเด้อ นี่มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอให้พี่น้องทุกคนปังๆ เนาะครับเนาะ สำหรับคลิปนี้ก็สวัสดีครับ